어느 육군 생활관 취침 시간, 갑자기 이병 하나가 자동차 엔진보다 큰 코골이를 터뜨렸다. 생활관 선임들 전부 빡쳐서 외쳤다. 야, 저 이병 깨워. 저 소리 때문에 도저히 못 자겠어. 이병 어깨를 흔들려는 순간 분대장이 갑자기 소리쳤다. 야, 걔 건드리지 마. 그러자 모두 행동을 멈추자 분대장이 이렇게 말했다. 저놈 코 골기 시작하면 당직 사관이 무슨 사고 났는 줄 알고 바로 뛰어온다.